รายงานตัวกับพี่กับน้องอย่างเป็นทางการกับศิลปินปานดำ คำคูณ มาสร้างผลงานสร้างสีสันเติมเต็มความสมบูรณ์ให้กับเวทีหมอลำใจเกินร้อยในฤดูกาลนี้ แม่นครับ แล้วก็ฤดูกาลต่อไป กับงานเพลงหมอลำแม่ลูกอ่อน ครับ ตำนานเพลงเสียงอีสานแม่นกน้อยอุไรพรเป็นผู้สร้างสรรค์ ครับ นะครับ ธรรมดาหมอลำก็คือคนคือกัน แม่นครับ มีลูกมีเต้ามีผัวมีเมีย ถามแน่ ครับ พงษ์ลำเพลินได้ผัวไป โอ้ย ผู้ชายแท้เลยครับ หมอนี่ผู้สาวหลายเนาะ แต่ว่าผู้บ่าวมันก็หลายคือกัน โอ้ย รายงานตัวอย่างเป็นทางการกับพี่กับน้องครับ บอย ศิริชัย หมอลำใจเกินร้อย มื้อนี้กับครั้งแรกนะครับ สำหรับสถานที่แห่งนี้ในฤดูกาลที่ 4 ผลงานใหม่ สร้างสรรค์ผลงานสืบสานวัฒนธรรมต่อยอด ทั้งวัฒนธรรมของเฮา เวทีรูปแบบการแสดง นักแสดงศิลปินเก่า เฮาก็ยังอยู่คงที่คงทีม ศิลปินใหม่มาเพิ่มเติมเสริมทัพนะครับ ปีนี้ 200 งานพอดี แม่นครับ นะครับ ที่เจ้าภาพให้ความเชื่อใจไว้วางใจจับจองไว้ล่วงหน้า ขอบคุณพิเศษสุดไปยังพระประแดงโปรโมชั่นนะครับ ที่ให้การสนับสนุนให้ความอุปการะตั้งแต่ปีแรก เหมางานในเขตกรุงเทพมหานครและปริมณฑล ครับ นะครับ แต่ละปี 20 กว่างานขึ้นไป โดยเฉพาะอย่างยิ่งพี่น้องแฟนๆ ที่เสียสละจกเงินในกระเป๋ามาเติมพลังให้กันนะครับ ในมื้อนี้